없네요. 없어? 히트. 물었다. 볼락, 첫 볼락이네. 입질. 히트. 지금 웜달았는데. 너 주렁이 달았는데? 주렁이 반응 나. 척벌 아까랑 비슷한 사이즈. 척벌 15 간당간당하겠다. 뭐야? 뭔지 모르겠어요. 봐봐요. 얘는 양태같이 생겼는데. 나 저번에 이거 잡았다가 나는 그냥 놔줬는데 파란색인데? 나 뭔지 모르겠다. 얘는 분홍색 꼬리 2개 달린 2인치 1.5인치 정도입니다. 일단 리트리브 다시. 나이스 히트. 하수했다. 얘는 사이즈 괜찮네. 딱 이쁘다. 볼락 한수했습니다. 뭐야, 크다. 뭐야? 와, 사이즈 엄청 큰데? 우와, 이거 뭐야? 망상어야? 망상어네, 망상어. 먹을 거예요? 아니, 나 가 안 먹어. 역시 지렁이가 필살기가 많네요. 지렁이 진짜 필살기. 안 될 때 최고인 것 같긴 해.
그래서 아 잠깐만. 다시 온다. 따라와라. 근데 이게 계속 그냥 리트리브보다 조금 천천히 가보면서 톡톡 뭐 이렇게 조절하면서 막 섞어가면서 이렇게 하면 근데 확실히 재미가 있어. 맞아, 재밌어. 그냥 계속 감는 것보다. 몰라, 이게 재미를 벗어나지 못하겠어요. 미쳤다. 거의 중독이에요. 낚시 자체가 어려운 건 아니니까. 그 아직까지 몇 년째 이렇게 하고 있어도 재밌어. 나이스, 물었다. 히트. 아이고 망상하네. 나이스, 물었다. 아, 손이 바뀌면 안 돼. 아, 무섭다. 볼락이에요? 아, 나이스 볼락. 사이즈 미쳤다. 와, 빠지고 돌리세요. 나이스, 히트. 뭐야, 나이스. 너희들 지렁이 어디 갔어? 딱 빙빙 도네. 야는 안 된다. 이거 고민하지 마요. 빨리 담가요. 야는 안 된다. 너무 작다. 형, 담가놓고 마지막에 풀어줘야지. 풀어주더라도. 아, 그런가? 도가를 가야죠. 그것도 그렇네. 근데 얘들 입질 이 손맛이 좋다. 나이스.
쪼꼬미. 됐어. 사이즈 좋다. 됐어. 아, 근데 계속 올리고 있습니다. 아까 니 가고 한 3마리 넣어놨다. 형 저도 들고 왔습니다. 어. 2마리 들고 왔습니다. 허허. 볼락에